幫助在困難時，真實係忠心个朋友，證明了耶穌心無離開過𠊎，當𠊎軟弱孤單無能力。你𠊎个幫助在困難時，真實係忠心个朋友。今下𠊎个心佮若个心連心，你若開𠊎生活个重擔，你係𠊎上帝，𠊎心相信你，𠊎个目珠看見若个愛，願若个大愛來光照𠊎，𠊎能享受主个憐憫。你係𠊎上帝，𠊎心相信你，𠊎个目珠看見若个愛，願若个大愛來光照𠊎，𠊎能享受主个憐憫。你係𠊎上帝，𠊎心相信你，𠊎个目珠看見若个愛，願若个大愛來光照𠊎，𠊎能享受主个憐憫。你係𠊎上帝，𠊎心相信你，𠊎个目珠看見若个愛，願若个大愛來光照𠊎，𠊎能享受主个憐憫，𠊎能享受主个憐憫，𠊎能享受主个憐憫。你𠊎个幫助在困難時，真實係忠心个朋友，證明了耶穌就無離開過𠊎，當𠊎軟弱孤單無能力。你𠊎个幫助在困難時，真兄姊妹，Shalom弟兄姊妹，𠊎相信弟兄姊妹恁歡喜今下晝，阿們。坐，坐，坐吼。𠊎恁歡喜，今下晝弟兄姊妹曉倒轉來聽這个客家个聚會。自家毋忘記得，自家係講有朋友親戚个，愛看自家个Facebook安到麼名？Sungai Yordan ya，Singkawang Presenter ya，Singkawang Presenter，自家好看倒轉去，自家好發出去，係講弟兄姊妹毋曉讀，可以弟兄姊妹喊厥妹啊，到厥細伙呀。𠊎請弟兄姊妹自家企䟘起來，自家來拍手分主耶穌上帝。有哦，著藍衫个。Ya, dari台灣，自家來拍手分主耶穌上帝。呀，恁歡喜，今下晝自家有客呀，吼。哈利路亞！自家今下晝，自家有渴慕个心，自家有肚飢个心，就來敬拜主。阿們，弟兄姊妹，𠊎請弟兄姊妹，自家好行出去今下，來特別若正手面前背後，講佢聽主耶穌恁愛你。來，行出去，弟兄姊妹，左手好行前去，正手吼。嘿。哈利路亞！呀，主耶穌愛你，主耶穌恁愛你，今下有台灣來時講麼个呢，你姐？ 主耶穌愛你。 呀，主耶穌愛你，主耶穌愛我。呀，呀，OK，弟兄姊妹，來，該背後个行前來了，係背後行前來，面前个行轉背後去，來呀，自家來教呀，自家來講佢聽，主耶穌恁愛你呀。呀，自家相信主耶穌恁愛自家，阿們。哈利路亞。OK，𠊎請弟兄姊妹自家坐倒轉去呀，自家來拍手分主耶穌上帝。大家姊妹啊，在耶穌基督个方面，自家攏總姊妹。講一個別个，自家攏總姊妹。OK，自家來禱告。𠊎親愛个天父，感謝你今當晝𠊎兜有隻精神好來聚會，來榮耀主。𠊎相信這都係攏總上帝个恩典，分𠊎兜儕身體健康。𠊎兜來，能夠來到這兜，都係上帝个愛恩待對𠊎兜儕。在耶穌基督个名，𠊎兜儕開始這个聚會，上帝膏抹𠊎兜儕，攏總𠊎兜得到上帝个恩典。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊講。 阿們。自家再響來拍手分主耶穌上帝。自家來說三句，說哈利路亞，一二三，哈利路亞，哈利路亞，哈利路亞，拍手分主耶穌上帝。哈利路亞，今下就自家來讚美主，阿們。來，自家拍手分主耶穌上帝。 攏總兄弟姊妹，大大細細行前來，愛記得耶穌个話，佢說過，佢會倒轉來。攏總兄弟姊妹，大大細細行前來，愛記得耶穌个話，佢說過，佢會倒轉來。會倒轉來，阿們。哈利路亞！講一弟兄姊妹聽，講一聽，主耶穌會倒轉來。來，弟兄姊妹，講一弟兄姊妹聽。哈利路亞！哈利路亞！來帶自家个渴慕个心，自家肚飢个心，自家來敬拜主耶穌上帝。自家相信主耶穌上帝係能夠个主，對主耶穌上帝無有無可能个。耶穌上帝，𠊎兜儕來敬拜你，來讚美你，主耶穌。哦，哈利路亞！主耶穌，你接𠊎个生命，𠊎个希望，交分你。主耶穌，𠊎有敬拜你，在世上裡，因為你。主耶穌，𠊎相信你。哦，主耶穌，主耶穌，𠊎來對你，𠊎生到因為了你。哈利路亞，哈利路亞，哈利路亞。耶穌上帝，耶穌上帝，感謝你上帝，感謝若个恩典，感謝若个同在，感謝你主耶穌，主耶穌，感謝你，𠊎兜恁愛你耶穌，𠊎兜有渴慕个心，𠊎兜有肚渴个心，來到若面前裡，來讚美你，來敬拜你，來榮耀你，耶穌上帝，哈利路亞！哈利路亞！感謝你，耶穌上帝，耶穌全能个上帝，全能个上帝，聖靈佮𠊎兜儕同在，聖靈有膏抹𠊎兜儕，聖靈做若个神蹟。哈利路亞！大訪問發生，大訪問有發生，有神蹟發生。感謝你，耶穌，全能个上帝。哈利路亞！摸著𠊎兜个心。哦，哈利路亞！耶穌上帝，膏抹𠊎兜儕，𠊎兜一條心來若面前裡，來讚美主耶穌，來榮耀耶穌上帝。𠊎兜相信，上帝个聖殿有在這裡。哈利路亞！若个聖殿充滿落𠊎兜心，聖靈祝福𠊎兜儕。感謝你，上帝！感謝你，上帝！感謝你，聖靈！哈利路亞！拍手分自家个主耶穌，榮耀佢，佢佮你同在，佢祝福你，佢開路分你，你有痛苦，佢開路分你，你有病痛，佢佮你个病趕走，你來之時，你無信仰，佢有分你力量，佢有分你新个精神。哦，榮耀佢，讚美佢，佢有佮你身邊，有佮你同在，有膏抹你，這个聖殿有在你心中。拍手分自家个主耶穌。哈利路亞，哈利路亞。哦，𠊎兜感謝你，天父。𠊎兜相信聖靈有佮𠊎兜同在。阿們。今當晝个聚會，毋係比啊生，毋係日常个，也特別个聚會。阿們。𠊎感謝上帝，有派若个僕人從台灣來到這地，有祝福𠊎兜儕透過若个話，透過若个福音，𠊎兜儕相信，今當晝一定𠊎兜儕得到上帝个恩典，得到上帝个能力，得到上帝个愛，透過若个福音傳出去，膏抹攏總若个細人，膏抹若个僕人傳若个話，膏抹急轉客話个，膏抹攏總聽online个，屋下聽个，開到轉也好，攏總齊齊得福，因為主耶穌个能力無限制。拍手分自家个主耶穌。𠊎兜吂唱頭之時，𠊎兜愛聽一首主，讚美主个歌，透過佢个僕人唱出个。感謝你，主耶穌，在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們！自家講，哈利路亞！ 哈利路亞！ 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 耶穌全能！ 耶穌全能！ 耶穌特別能！ 耶穌特別能！ 耶穌惜𠊎！ 耶穌惜𠊎！啊，吂有錯之時講若隔壁背後知，哦，𠊎感謝主耶穌，你在𠊎身邊。哈利路亞！再拍手分自家个主，拍了手可以坐轉去。你也先唱歌哈？講道？唱歌啊，請，請。啊，今到佢會先唱一首歌吧。這个歌啊，都係講到仰人个歌啊。自家客家人毋好看輕客家人，也毋好看輕別人，這个歌講到啊。上帝愛用自家客家人啊，上帝愛用自家客家人，所以自家客家人愛䟘來，愛企䟘來，傳福音啊。啊，自家客家人愛反映上帝个喊自家个，自家愛來䟘來，上帝愛用自家客家人傳佢个福音，分全世界人得。阿們。啊，這都佢个歌詞係唱到講到仰人啊，大約四首个仰人，自家來好好聽，拍手分自家个主耶穌。家，榮耀个日个已來到，合家喜喜，生命打拚，土著天長，大大希望，你愛為主來，喜喜發光，傳主名到四海。你愛為主來，喜喜發光，傳主名到四海。 直接講。 大家平安。 自家大家平安。 大家平安。𠊎兜係對台灣來个牧者、牧師、師母。 佢係台灣來个牧師佮師母。 來古晉參加全球客家福音大會。 佢參加福音客家在古晉砂拉越。 啊，昨晡日就來到這位山口洋。 昨晡日來到山口洋。 好，來大家問安。 佮大家問安。 𠊎該下敬拜个時節吼，𠊎感覺這係客家聚會無？這係客家崇拜無？自從毋識參加過恁熱情个客家崇拜。 這係客家人崇拜無？係啊。 係啊吼，上帝摎恁多同在。 上帝佮自家共下。 上帝盡歡喜大家个敬拜。 自家恁歡喜來敬拜上帝。 我要講華語才對哈。 對啊，對。 上帝非常悅納每一個弟兄姊妹的敬拜。 上帝揀自家个崇拜。 因為這裡有神的同在。 有上帝个共下。 我們用心靈和誠實來敬拜他。 自家用信心來敬拜上帝。 我們禱告。 自家來禱告。 我們唱詩歌。 自家來唱歌。 真的是有神與我們大大的同在，喜樂充滿在這裡。 有上帝多多佮自家共下。 感謝主。 感謝上帝。 神一定很悅納我們每一位的敬拜讚美。 上帝接受自家來敬拜佢个人。 好，開始前，我們做一個簡單的禱告。 還沒有聽上帝个話，自家來祈禱。 天父上帝，我們要打開我們的心， 上帝啊，𠊎打開𠊎个心， 領受你自己的話， 來接受若个話。 聖靈澆灌我們， 上帝聖靈充滿帶領𠊎兜儕， 讓我們明白你的心意， 𠊎兜儕能夠明白若个心意， 與你的心意對齊，與你的心意對齊。 再說。 求你帶領我們的心， 求上帝帶領𠊎个心， 開通我們的耳， 開𠊎个耳孔， 讓我們明白你的心意。 𠊎兜儕能夠明白若个話語。 奉耶穌的名禱告。 奉耶穌个名求禱告。 阿們。 大家說阿們。阿們。 感謝主，我要分享耶穌是一切。耶穌是一切。 主耶穌係全能个。 我蒙恩是要來成為神的兒子的。 自家變成上帝个細人。 藉著耶穌， 因為主耶穌， 他為我們死， 佢擔當人釘十字架死了分自家， 又為我們從死裡復活。 從死裡復活。 凡接待他的， 自家接受佢个， 都是信他名的人， 就相信主耶穌， 就成為神的兒女。 變成上帝个子女。 我們所有信耶穌的人， 自家兜儕信主耶穌个人， 都是重生的人。 自家能夠重生。我們都成為神的兒女。 變成上帝个細人。 以弗所書1章5節。 自家開Efesus pasal 1 ayat 5，以弗所書第1章第5節。 這樣說，又因愛我們，就按著自己的意旨所喜悅的，預定我們藉著耶穌基督得兒子的名分。 在上帝个愛，從前他揀選自家，為了主耶穌，自家能夠做他的子女，因為他个慈愛。 所以神在創世以前， 上帝創造以前， 藉著耶穌基督， 在主耶穌基督， 讓我們得著兒子的名分。 自家能夠得著佢个子女。 原來我們被創造的時候， 上帝創造自家兜儕， 就是要我們領受他的愛， 愛接受佢个愛。 在上帝的愛和家人的愛裡面去得著愛的滿足。 上帝个愛，在自家个家庭得到滿足个心。 不止我們領受愛，不只是我們得到愛， 自家得到上帝个愛， 我們也要去愛人。 自家愛別人。 上帝要我們領受愛和被去愛。 上帝分自家个愛，自家能夠發出來愛別人。 是上帝的心意。 這上帝个心意。 是，他說：「我以永遠的愛愛你。」 佢永遠愛自家。 他又說：「我們要盡心、盡性、盡力、盡意愛主你的神，又要愛鄰舍如同自己。」 自家愛真正來相信佢，用自家个心，用自家个愛。 因為我們是按著他的形象樣式被造的。 自家好像佢个像造，裝出自家个兜儕。 他賜管理權給我們。 佢分自家能夠 管理這地。 哦，啊？ 管理。 哦。 我們 管理世界。 對，對，管理世界，管理世界。他也給我們愛的能力。 分自家愛个力量。 上帝是供應者。 上帝係公平个。 讓我們領受他一切的豐盛。 自家得到他的豐盛。 上帝是父親。 上帝係自家阿爸。 我們被造的都是他的兒女。 上帝創造自家變成佢个細人。 你想想看，當亞當第一次， 你試試看， 他睜開眼睛的時候，他看見什麼？ 當亞當个目珠打開時候，佢看到麼个呢？ 他是看到父神愛的雙眼。 佢看到上帝个愛，做阿爸父个愛。 他看到上帝是慈愛的天父。 佢看到上帝係慈愛个阿爸。 完全的天父。 完全的天父。 完全个天阿爸上帝。 天阿爸上帝。 亞當看到的是這個， 亞當看到這樣。 之後才看到他所創造的萬物。 他看上帝創造个萬物。 再來再看到夏娃。 後來佢看到夏娃。 所以他第一個領受是：「我是上帝的孩子。」 佢第一看到𠊎係上帝个細人。 創造他的上帝是慈愛的天父上帝。 創造佢个上帝係有愛心个。 但是後來撒旦撒下懷疑的種子，讓他們懷疑神。 後來撒旦魔鬼 撒下一個懷疑的種子， 撒出樣个壞个種子啊。 讓他們懷疑神的愛。 佢毋愛上帝个愛，離開上帝个愛。 蛇對女人說：「你們不一定死。」 上帝同佢兜講：「你毋定你得死啊！」啊？ 撒旦，蛇。 撒旦，撒旦，你毋會死。撒旦說你毋會死。 他們中計了，中計。 中計什麼？ 被騙了。 哦，分佢騙到了，分佢騙到了。 被騙到，他們墮落了，墮落。 墮落。 從神的兒子變成孤兒了。 在上帝个孩子，佢也變成樣个變下來，變下來，變下來了。 他們跟神隔開了，隔絕了。 佢同上帝無共下了。 嘿，上帝的愛也中斷了。 上帝个愛離開他們了，離開他了啊，離開佢。 所以他們要汗流滿面才得糊口，流汗工作才能夠餐食。 佢愛努力做東西，正得到上帝个福氣哦。 最重要的是，他們的思想裡面開始懷疑上帝的愛。 最重要个，佢兜儕 懷疑，懷疑， 懷疑上帝个愛，个愛了。 懷疑上帝的仁慈，上帝的恩慈，懷疑上帝的恩慈。 佢離開上帝个恩慈。 也懷疑跟上帝的關係。 佮上帝無好了。 所以跟上帝之間的親密豐盛中斷了。 之前佮上帝恁近，這下變成恁遠了。 人就開始偏離神。 開始人佮上帝 離開， 離開了，離開了。 不信任上帝， 無相信上帝了。 不順服神， 無相信天阿爸。 終結了我們跟上帝的信任跟愛的親密關係。 佮上帝个愛無近了。 我們從兒子變成孤兒。 從自家做細人變成自家無阿爸無阿姆了。 而且世世代代成為孤兒，遠離上父上帝。 全下係無做阿爸阿姆了。 想要追求自己的滿足。 自家求个自家个愛滿足，來自家个滿足。 也包括懷疑我們自己周遭的人的愛、父母的愛，都懷疑。 自家 懷疑我們周遭的人對我們的愛。 自家佮上帝創造自家，佮自家阿爸阿姆無關係了。 人變成孤兒。 人變無阿爸無阿姆了。 孤兒的心實在是會帶來很多的罪跟痛苦。 無阿爸阿姆帶來自家恁痛苦。 這個心靈世世代代傳下來。 這傳下來就恁樣哦。 我們也是有孤兒的心、孤兒的靈的人。 自家也有恁樣个心。 整個星球都叫做孤兒星球。 自家个要求就係無阿爸無阿姆个求了，求了。 整個世界的體系都是要靠自己，要保護自己，要表現自己。 自家全世界就係自家个意思，無別个哦。 全部就係自家，都是自己。 呀。 求主憐憫我們。 求主耶穌赦免自家。 孤兒的心會害怕付出。 無阿爸無阿姆，自家會驚。 也害怕信任。 自家也會驚。 害怕被拒絕。 自家驚分人家離開自家。 不敢敞開心房接受愛。 自家毋敢打開來接受上帝个愛。 有很多奇奇怪怪的行為。 有恁多奇怪个東西會發生了。 這是魔鬼的計謀。 這係魔鬼，係魔鬼个計劃，計劃，好。計劃。 也是他的欺騙。 也係佢个騙个。 讓我們跟天父的愛隔絕。 自家佮上帝个愛分別了。 跟上帝的關係斷開。 佮上帝个互不安呢，聯絡，無聯絡了。 甚至跟自己的家人貌合神離。 佮自家个家庭也係樣。 好像有家，卻是無家可歸的。 有屋下，好像無麼。 沒有安息，沒有歸屬。 呀，我不會解釋那個。 沒有歸屬感，沒有歸屬感，沒有自己的家，好像沒有。 好像無自家个屋下了啊。 全部都靠自己。 自家因為靠自家个能力。 保護自己。 保護自家。 要自我感覺良好。 感覺自家好了就好了。 想要追求自己的成就。 自家愛求自家个無別个吼。 也很容易屈服於試探，被試探所勝。 自家分試探啊，影響自家个兜儕。 我們變成一個無父無的世代。 自家變無阿爸个時候了。 然後就延續這樣的一個世代的咒詛，沒有父親，孤兒的咒詛。 自家變分咒詛啊，分孤獨，孤獨呀，咒詛是孤獨。 感謝主，耶穌就是答案。 因為主耶穌係答案。 他要拯救我們， 他，主耶穌救自家兜人， 讓我們不再做孤兒。 自家毋會做無阿爸無阿姆，好像無阿爸無阿姆。 耶穌說：「我不撇下你們為孤兒。」 耶穌講：「𠊎無離開你，無阿爸無阿姆了。」 我必到你這裡來，我必定到你這裡來。耶穌要來。 主耶穌倒轉來。 只要我們回到父神的愛裡面， 帶自家轉上帝个愛。 接受耶穌， 接受耶穌。 耶穌就是一切。 耶穌係自家一切个。 一切。他是我們的生命。 佢係自家个生命。 是道路。 係道路。 是真理。 是真理。 藉著他，藉著耶穌，能夠到父神的面前來。 靠著主耶穌能夠到佢个面前。 我們領受重生的生命。 自家得到新个生命。 生命，生命。 我們就有兒子的心靈。 自家變成有細人个心。 我們在基督裡重生。 在主耶穌裡自家得到新个。 約翰福音3章7節說： 約翰福音第3章第7節。 我說你們必須重生，你不要以為稀奇。 Buka Yohanes 約翰3章7節。 Pasal 3 ayat 7。 Yohanes pasal 3 ayat 7, "Janganlah engkau heran karena Aku berkata kepadamu, kamu harus dilahirkan kembali." 你愛重生。 彼得前書1章3節。 1 Petrus 願頌讚 pasal 1 ayat 3。 歸於我們主耶穌基督的父神，他曾照自己的大憐憫，藉耶穌基督從死裡復活，重生了我們，叫我們有活潑的盼望。 1 Petrus pasal 1 ayat 3. Terpujilah Allah dan Bapa Tuhan kita Yesus Kristus, yang karena rahmat-Nya yang besar telah melahirkan kita kembali oleh kebangkitan Yesus Kristus dari antara orang mati kepada suatu hidup yang penuh harapan. 感謝上帝天阿爸，主耶穌基督分自家个大愛，能夠從出生，為了上帝從死裡復活，佢分自家大个盼望。 感謝你，主，我們可以在基督裡得著重生。 感謝主耶穌，在佢个面前，自家能夠得到 重生。 得到重生。 重生使我們得著新生命。 再說。 使我們成為神兒女的身份。 自家變在上帝个子女。 可以恢復與神之間那種完全愛的關係。 能夠佮上帝个愛共下。 他說他以永遠的愛來愛我們。 佢永遠个愛，愛自家兜儕。 他用他的慈愛吸引我們。 佢用佢个愛來吸引自家兜儕。 新生命讓我們開始經歷父神的愛。 自家佮上帝个愛。 恢復跟父神的關係。 能夠恢復上帝个愛。 所以感謝主，這是一大，很大的恩典。 感謝主耶穌个大愛。 我們要領受這一份愛。 自家愛接受這份个愛。 如果我們從來沒有被天父所愛過，係講自家無得到主耶穌以前个愛， 我如何去愛地上的這些父母親、 自家毋曉愛自家 兄弟姐妹呢？ 阿爸阿姆，自家弟兄姊妹在世界上个。 所以我們要追求的就是 自家个求就係 進入天父無條件的愛裡面， 自家得到無條件个愛， 領受兒子的心， 得著自家做上帝个細人， 經歷天父的愛， 能夠得到上帝个愛， 取代孤兒的心靈。然後裡面不再是孤兒。 自家毋會像無阿爸無阿姆了。 我們可以呼叫上帝為阿爸父。 自家佮上帝講，你就係𠊎阿爸父。 聖靈也跟我們的心同證，我們是神的兒女。 上帝也佮自家講，𠊎係上帝个子女了。 天父對我們的愛， 上帝對自家个愛， 不是建立在你的表現上， 毋係表出若个表現出來， 是建立在你在基督裡的身份。 在主耶穌个，你在主耶穌个身份。 因為兒子的生命在你裡面， 有你做細人个，在若个心裡。 感謝主，這是很大的恩典。 感謝上帝，佢个大愛。 我們蒙召就是要成為天父所愛的兒女。 自家愛變上帝創造自家个主，自家係佢細人。 你願不願意成為單純被天父所愛的兒女？ 你愛毋愛變在上帝个子女啊，細人啊？ 我們可以這樣來禱告。 自家來禱告。 父神，我願意。 父神，我願意，佮佢共下禱告呀。 我願意被你的膀臂來擁抱。 被你的膀臂來擁抱。 讓你的愛澆灌進來。 讓你的愛 澆灌。 澆灌 我。 我並來。 天父，我感謝你。 天父，我感謝你。 我是你所愛的孩子。 我你所愛的孩子。 我願意成為你的兒女。 我願意成為你的兒女。 接受耶穌。 接受耶穌。 做我的救主。 做我的救主。 做我生命的主。 做我生命的主。 我不再是孤兒。 我不再是孤兒。 我是天父的孩子。 我是天父的孩子。 我們也為客家人禱告。 我為客家人禱告。 也不再是孤兒。 也不再是孤兒。 要成為天父的孩子。 要成為天父的孩子。 奉耶穌的名禱告。 奉耶穌的名禱告。 阿們。 阿們。好，謝謝。拍手分主耶穌，上帝祝福。 哈利路亞！大家起來拍手。起來，say哈利路亞！再響拍手，𠊎相信攏總兄弟姊妹能再響。哈利路亞！有得福嗎？自家毋會單身死了，毋會孤孩了，毋係無人承受个。自家有天父，自家个阿爸阿姆會離開自家，但係自家个天父在耶穌基督名，毋識離開過兄弟姊妹。自家个子女會離開自家，但係自家个上帝毋識離開過兄弟姊妹。所以講，若隔壁个放定來。 放定來。 唱歌，唱歌。 OK。 自家來讚美主，自家唱條歌來。相信主耶穌有祝福自家。顯出上帝个愛，顯出佢个愛分全世界人知，顯出佢个愛分自家屋下肚人知，顯出佢个愛分全世界樣人知。拍手分自家个主耶穌，自家做上帝个anak，自家會顯出佢个愛分攏總人，好知在自家个心中有耶穌基督个愛。拍手分自家个上帝。感謝你，主耶穌，透過這个聚會，𠊎兜儕相信，攏總𠊎兜若个子女得若最好个福，最好个恩典。今日到𠊎兜愛轉，𠊎相信聖靈有祝福𠊎兜个路途，轉到屋下順順利利。𠊎兜吂有離開這个位所之時，𠊎兜感恩，𠊎兜感謝，𠊎兜能帶奉獻來到上帝个面前，在耶穌基督个名，親像這个奉獻，好做主个工作，在新教養裡底。感謝你，主耶穌，攏總兄弟姊妹們，自家來雙手擎䟘來。自家个聚會到這為止，但係上帝个話語無限制，永遠在自家个心中，自家會顯出去，自家个天阿爸在耶穌基督个愛恁大，佢死復活，佢為了自家得到永久个生命。聖靈毋識離開過兄弟姊妹，時常有佢个同在，帶自家去得勝个路。在耶穌基督个名，自家感恩，自家禱告，得到啥自家齊齊來講，阿們。